హలో అండి, గుడ్ మార్నింగ్. అందరికీ నమస్కారం. అందరూ ఎలా ఉన్నారండి? నేను బాగున్నాను. మీరు ఎలా ఉన్నారో కూడా నాతో కమెంట్ సెక్షన్లో తప్పకుండా షేర్ చేసేసుకోండి. ఇదైతే మా మ్యారేజ్ డే రోజు ఎర్లీ మార్నింగ్ రొటీన్ అండి. సో మా ఇంట్లో మేమేం చేస్తున్నాం మీతో షేర్ చేస్తున్నాను. అలాగే మా మ్యారేజ్ డే ఉంది కదా అని చెప్పి మా అన్నయ్య మా తమ్ముడు వచ్చారనమాట. సో వాళ్ళు కోడి తీసుకొచ్చారు. ఇప్పుడు కోడి ఎలా కట్ చేయాలో మీకు చూపిస్తారంటే ఒకసారి చూసేయండి. వాళ్ళ మాటలో మీకు చెప్తారంటే ఒకసారి వినేసేయండి. ఇప్పుడు అందరికీ కరోనా భయం అయితే ఉంది కదా. సో బయట నుంచి నాన్ వెజ్ తెచ్చుకుని తినాలంటే కొంచెం ఇబ్బందిగానే ఉంది కదా. సో మీరు ఒకసారి వీళ్ళు చూపించిన విధంగా మీరు కట్ చేసుకొని తినారంటే ఏ భయం లేకుండా తినేసేయచ్చు అనమాట. ఇక్కడ చూడండి మా కన్నయ్య వాళ్ళ మామయ్యని డిస్టర్బ్ చేస్తూ ఉన్నాడు. వాళ్ళని పడుకోనివ్వట్లేదు అనమాట. సో సన్లైట్ అనేది మీద పడుతుంది, ఇంకా పడుకునే ఉన్నారు వాళ్ళు. ఏంటంటే టెర్రస్ పైన పడుకుంటే ఎర్లీ మార్నింగ్ లేవాలి కదండి. సో నాకైతే చాలా ఇష్టం అనమాట. ఇలా మార్నింగ్ లేస్తేనే మన హెల్త్ కూడా మంచిగా ఉంటుందండి, హెల్తీగా కూడా ఉంటాం అనమాట. సో ఇంట్లో వర్క్ అంతా చేసుకుంటూ ఉంటాం కదా. ఎర్లీ మార్నింగ్ లేసి తొందరగా పని కూడా కంప్లీట్ అయిపోతుంది విలేజ్లో ఉంటే. సో మా అత్తమ్మ మామయ్య మాత్రం కింద పడుకుంటారు. వాళ్ళతో పాటు మా చిన్నోడు కూడా ఉన్నాడు. ఇక్కడైతే బెడ్ మీద పడుకోరు, మా వాళ్ళు మంచాల పడుకుంటారు అనమాట. ఇక్కడ మా అన్నయ్య ఏం చేస్తుండో మీకు అందరికీ అర్థమయ్యే ఉంటుంది కదా. కోడిని కట్ చేయడం కోసం సిద్ధం చేస్తున్నాడు అనమాట. కోడి కటింగ్ అయితే అయిపోయిందండి. నేను ఇక్కడ వీళ్ళు చూపించొద్దని చెప్పి చూపించలేదనమాట. కటింగ్ అయిపోయిన తర్వాత వెన్నీళ్ళు పెట్టుకొని దాంట్లో కోడి ముంచేసి ఆ కోడికలు తీసేయాలంట. అట్లయితే ఈ కోడికలు అయితే ఈజీగా వచ్చేసాయంట. సో వాళ్ళు అలానే చేస్తున్నారండి. కోడిని అయితే కాపుతున్నారండి. ఇలా కాపడం వల్ల ఏంటంటే మనకు స్కిన్ పైన ఉన్న చిన్న చిన్న ఎయిర్స్ కూడా రిమూవ్ అయిపోతాయి. అలాగే స్కిన్ కూడా మనం యూజ్ చేసుకోవచ్చు అండి. మనం సిటీలో అయితే మొత్తం స్కిన్లెస్ తీసుకుంటాం కదా. సో ఇలా కాపడం వల్ల మంచి టేస్ట్ కూడా వస్తుంది చికెన్ కర్రీకి. మీరు ఎప్పుడైనా ట్రై చేసి చూడండి. మొత్తం కాపడం జరిగింది కదా. ఇప్పుడు కొంచెం పసుపు వేసి దీన్ని క్లీన్ చేద్దాం. దీనివల్ల ఏమవుతుందంటే కోడి క్లీన్ అవడంతో పాటు పసుపు యాంటీబయాటిక్ పని చేస్తుంది కదా. దీని మీద ఏమన్నా అలాంటివి ఏమున్నా కానీ క్లీన్ అయిపోతుంది. కొంచెం వాటర్ ఓకే ఓకే. దీంతో పసుపుతో కోడిలా చేస్తే క్లీన్ అయిపోతుంది. కోడిలా కాపడం వల్ల కోడిలా కాపితే మంచి టేస్ట్ కూడా వస్తుంది. కోడికి అవసరం రాకుండా కూడా స్కిన్ కూడా టేస్ట్ బాగుంటుంది. మామూలుగా సిటీలో అయితే స్కిన్లెస్ చేస్తారు కదా, విలేజ్లో అయితే స్కిన్తో బాగుంటుంది. ఇట్లా కాపుతాయి. ఇట్లా పసుపు పెట్టి ఒక నిమిషం రుద్దేసిన తర్వాత క్లీన్గా కడుక్కొని తిన్నారు కదా. పసుపు అంతా అప్లై చేసుకొని ఒక నిమిషం పాటు అలా రుద్దుకున్న తర్వాత కోడి మళ్ళీ వాష్ చేయాలంటండి. సో కోడి అంతా ప్రాపర్గా వాష్ చేసుకున్న తర్వాత ఇప్పుడు కట్ చేస్తున్నారు మా వాళ్ళు. కట్ చేసుకొని ముక్కలు చేసుకోవాలి కదా. సో కట్ చేసుకొని పొట్టులో ఉన్న డస్ట్ అంతా ప్రాపర్గా తీసుకోవాలండి. కోడి కట్ చేయడం అనేది అంత ఈజీ ఏం కాదండి. సో అందరికి కూడా రాదు యాక్చువల్లీ. సో ప్రాపర్గా నీట్గా టైం తీసుకొని వాళ్ళు నీట్గా చేస్తున్నారనమాట. 1-2 సార్లు వాష్ చేసేసుకొని. ఈ మధ్య కాలంలో అందరూ బయటనే తెచ్చుకుంటున్నారు కదా, మేము కూడా అంతే తెచ్చుకునే వాళ్ళము. సో చాలా రోజుల తర్వాత ఇంట్లో కట్ చేస్తున్నామండి. సో కటింగ్ కూడా చాలా చక్కగా నీట్గా చేస్తున్నారు చూడండి. కోడి కూర కదా, కొంచెం సెన్సిటివ్ ఉంటుంది కోడి అని చెప్పి నిదానంగా కట్ చేస్తూ ఉన్నారు. ఎందుకంటే బోన్స్ అనేవి నుజ్జు అయిపోతాయంట ఎక్కువ కట్ చేస్తే. సో నిదానంగా అలా కట్ చేసుకోవాలంట అండి. సో బోన్స్ అనేది నుజ్జు అయితే కర్రీ అయితే బాగోదన్నమాట. బొక్కలుగా ఉంటుంది కర్రీ మొత్తము. సో అలా నిదానంగా చూడండి మా అన్నయ్య ఎలా కట్ చేస్తున్నాడో. సో అలా నిదానంగా కట్ చేసుకోవాలంట, బోన్స్ అనేవి విరగకుండా నుజ్జు అవ్వకుండా కట్ చేసుకోవాలన్నమాట. కటింగ్ అంతా కంప్లీట్ అయిపోయిన తర్వాత మా వాళ్ళు నీట్గా మళ్ళీ ఒకసారి వాష్ చేసుకుంటున్నారండి. ఇది ప్రాసెస్. మీకు కనుక నా వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. మా అన్నయ్య మా తమ్ముడు మీకోసం కష్టపడి చూపించారండి వీడియోను. మీకు ఎవరికి నచ్చితే ప్లీజ్ లైక్ చేయండి. కుకింగ్ వీడియో రేపు అప్లోడ్ చేస్తానండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.